హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి ఇంకొక కొత్త ప్రోడక్ట్తో మేము ముందుకు వచ్చాం. ఈ ఎక్స్పాన్షన్ జాయింట్లలో పెట్టే కన్స్ట్రక్షన్ జాయింట్లో పెట్టే షీట్స్ అనమాట. దీంట్లో మందాలు తేడా ఉంటాయి. 10 mm 20 mm అట్లా ఉంటాయి అన్నమాట. 25 10 mm ఇట్లా 50 mm 80 mm కూడా 100 mm కూడా ఉంటుంది. ఇంకా దాన్ని బట్టి మనం అక్కడ వాడే జాయింట్ని బట్టి ఈ మందాలు వాడుకోవాలి. ఇది ఎక్స్పాన్షన్ జాయింట్ కొడతారు. ఈ చిన్నవి వచ్చేసి ఈ రోడ్లకు కొడతారు, సీసీ రోడ్లకి వాటికి వాడతారు. ఈ 10 mm సీసీ రోడ్లకి ఎక్కువ వాడతారు. ఇది కన్స్ట్రక్షన్ జాయింట్లు అంటే బిల్డింగులలో వాడతారు అనమాట. స్లాబ్ బాగా లెంత్ ఉన్నప్పుడు ఈ కన్స్ట్రక్షన్ జాయింట్ వదిలిపెడతారు, ఎక్స్పాన్షన్ జాయింట్ లాగా దాన్ని వాడతారు. ఇది బ్యాకింగ్ కాంక్రీట్ పోరింగ్ అప్పుడే, కొత్త స్లాబ్ అప్పుడే ఈ పెట్టేస్తారు. ముందే షీట్లు పెట్టేస్తారు. తర్వాత పైన ఒక 1 నుంచి 2 ఇంచ్ గ్యాప్లో పాలిసల్ఫైడ్ పోసేస్తారు అన్నమాట. పోసి దానిపైన ఎక్స్పాన్షన్ జాయింట్ టేప్ ఉంటుంది, ఆ టేప్ వేసేస్తారు. ఇక అది పర్మనెంట్ సొల్యూషన్ అన్నమాట. ఇది ఏంటంటే తగ్గదు ఆ మూమెంట్ని. బిల్డింగ్ మూమెంట్ వచ్చినా కానీ ఇదేమి బ్రేక్ అవ్వటం కానీ అట్లా ఏమి ఉండదు. పర్మనెంట్ సొల్యూషన్ అన్నమాట. ఇవి కంపల్సరీ ఈ కన్స్ట్రక్షన్ జాయింట్లకు వాడతారు. ఇది ఇంజనీర్లకి, ఆర్కిటెక్ట్లకి ఐడియా ఉంటుంది. ఇది యాక్చువల్గా ఈ ప్రోడక్ట్ మామూలుగా మేస్త్రులకు ఐడియా ఉండదు. అందుకే వాళ్ళకి అవగాహన కోసం చెప్తాను ఇలాంటి షీట్లు ఉంటాయని. చాలామంది తెలియక మామూలుగా ఈ మ్యాస్టిక్ ప్యాడ్స్ లాగా దొరుకుతాయి, అట్టపెట్లు, అవి పెడతా ఉంటారు. వాటికి స్లాబ్ జాయింట్లలో పెట్టాల్సిన ప్యాడ్స్ ఈ అట్టపెట్లు, మ్యాస్టిక్ ప్యాడ్లు వాడకూడదు. ఇవి అయితే ఆ మూమెంట్ వచ్చినా తట్టుకుంటాయి. ఇప్పుడు రోడ్లో హెవీ వెహికల్స్ పోతుంటాయి, ఆ మూమెంట్కి ఇవి ఉంటాయి. అవి ఏమైతే అట్టపెట్లు అవి కుళ్ళిపోతాయి, తడిసి నాని కుళ్ళిపోయి పాడైపోతాయి. మీరు పెట్టిన ఎక్స్పాన్షన్ జాయింట్ పర్పస్, కన్స్ట్రక్షన్ జాయింట్ పర్పస్ వేస్ట్ అవుతుంది అనమాట. ఇది అట్లుండదు. పుల్లటం నీళ్ళలో నాన్న ఏం కాదు, ఇరగటం ఉండదు, ఫ్లెక్సిబుల్ ఉంటుంది. ఇది అట్లే ఉండదు అనమాట. ఇది అన్ని బ్రాండ్లలో దొరుకుతాయి, ప్రీమియం బ్రాండ్స్లోనే ఉంటాయి. పెద్ద పెద్ద కంపెనీల్లో తయారు చేస్తాయి, చిన్న కంపెనీల్లో దొరకట్లేదు. ఈ సుప్రీం కంపెనీ. ఓకే ఫ్రెండ్స్, బాయ్.